ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ލޮބުވެތި މުދައްރިސުންނާ ބެލެނިވެރިން، އަދި އަޅުގަނޑާއެކު މި މުބާރާތުގަ ބައިވެރިވާ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ކޮންމެ މީހަކުވެސް ބޭނުންވަނީ އެމީހެއްގެ ބޮލުގަ ރަން ތާޖު އެޅުވަން. އާދެ، ތިޖޫރީތަކުގެ ފައިސާތައް ލިބެން. ބުރިބުރިން ބޯހިޔާވަހިކަން ލިބެން. އާދެ، މި ކަންކަން ބޭނުންވީމާ އަޅުގަނޑުމެން މިވަނީ އިންސާނީ ހައްގުތަކެއް ތައާރަފްކޮށްފަ. ނަމަވެސް، މިއިން ކޮންމެ ހައްގަކާއެކު އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ ޒިންމާއެއް އޮންނަކަން ގިނަ ފަހަރަށް މިވަނީ ހަނދާން ނެތިފަ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ކޮންމެ ހައްގަކާއެކު ޒިންމާއެއްވޭ. އާދެ، ޝައްކެއްވެސް ނެތް، ކޮންމެ ހައްގަކާއެކު ޒިންމާއެއްވޭ. އާދެ، އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ ލިބިގެންވާ ހައްގަކީ، އާދެ، ދިރިހުރުމުގެ ހައްގު. މަހާތްމާ ގާންދީ ވިދާޅުވެފައިވޭ، रोटी, कपड़ा और मकान، ކާނާ، އަންނައުނު އަދި ބޯހިޔާވަހިކަން. އާދެ، މިއީ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް ލިބިފައިވާ ހައްގުތަކެއް. ނަމަވެސް، މި ހައްގުތަކާއެކު ޒިންމާތަކެއްވެސް އަޅުގަނޑުމެން އަދާކުރަން އެބަޖެހޭ. އާދެ، ވިސްނަވާލައްވާ، ކާބޯތަކެތީގެ ހައްގު އަޅުގަނޑުމެންނަށް ލިބިފައިވޭ. ނަމަވެސް، މި ކާބޯތަކެތި އަޅުގަނޑުމެން ހަށިގަނޑަށް ރަނގަޅު އަސަރު ކުރާނެ ފަދަ ކާބޯތަކެތި ކެއުން މީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. ކާބޯތަކެތި އިސްރާފު ނުކުރުން މީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. ހެދުން އެޅުމުގަ އަޅުގަނޑުމެން ބަލަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އާދެ، ދެއްކުންތެރިކަމަށް ހެދުން ނޭޅުމާ، އިސްރާފުވާ ފަދައިން ހެދުން ނޭޅުން، އަދި އިސްލާމް ދީންގެ އުސޫލުތަކާ އެއްގޮތްވާ ފަދަ ހެދުން އެޅުން މީ އަޅުގަނޑުމެންގެ ހެދުން އެޅުމުގެ ހައްގާއެކު ލިބިފައިވާ ޒިންމާއެއް. ބޯހިޔާވަހިކަމާއެކު އަޅުގަނޑުމެންގެ ބޯހިޔާވަހިވާ ހިޔާތައް ސާފު ތާހިރުކޮށް ރަނގަޅަށް ގެންގުޅުން މީ މި ހައްގާއެކު އަޅުގަނޑުމެންނަށް އައިސްފައިވާ ޒިންމާއެއް. އާދެ، ރާއްޖޭގަ ބޭސްވެރިކަން ކުރުމަށްޓަކާވެސް ހައްގެއް އެބައޮތް. ބަލިވީމާ ބޭސް ލިބުމުގެ ހައްގު އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ރައްޔިތަކަށް ލިބިފައިވޭ. ނަމަވެސް، އާސަންދާގެ މި އެހީ އަޅުގަނޑުމެން ބޭނުން ކުރަން ޖެހޭނީ އެންމެ ރަނގަޅު ގޮތުގަ، އާދެ، އެންމެ ފުރިހަމަ ގޮތުގަ. އެއީ މި ހައްގާއެކު އަޅުގަނޑުމެންނަށް ލިބިދޭ ޒިންމާ. ވީމާ، ދިރިހުރުމުގެ ހައްގުތަކާއެކުވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ޒިންމާތަކެއް އެއާއެކު އައިސްފަ އެބަވޭ. އާދެ، ދެން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ވަކާލާތު ކުރާ އެއް ހައްގަކީ ތައުލީމް ލިބުމުގެ ހައްގު. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް ރަނގަޅު ތައުލީމެއް އަދާކުރުމުގެ ފުރުސަތު ލިބިދޭން އެބަޖެހޭ. އެހެން ނޫންތޯ؟ ބޭފުޅުން ވިސްނަވާލައްވާ، މަންމަގެ އުނގުން ފެށިގެން ކަށްވަޅާ ހަމަޔަށް ދިޔާން ވެސް އަޅުގަނޑުމެންނަށް ތައުލީމު އެބަ އަދާކުރެވޭ. ނަމަވެސް، މިއަދު ކްލާސްރޫމަކަށް އަޅުގަނޑުމެން ވަދެލާއިރު މި ފެނިގެންދަނީ ވަރަށް ހިތާމަވެރި މަންޒަރެއް. އާދެ، މުދައްރިސް ކިޔަވައިދޭން ހުންނައިރު ކުދިންނެއް އަޑެއް ނާހާ. ފޮތުން ގަނޑުން ޕޮކެޓު ހަދާ، އެކަކު އަނެކަކާ ސަކަރާތް ޖަހާ ވާހަކަ ދައްކާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އާދެ، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ތައުލީމް ލިބުމުގެ ހައްގު އެއާއެކު އަންނަ ޒިންމާ އެންމެ ރަނގަޅު ގޮތުގަ އަދާ ނުކުރެވޭތަން. ވީމާ، ތައުލީމް ލިބުމުގެ ހައްގު އަޅުގަނޑުމެންނަށް ލިބޭއިރު، އޭގެ ޒިންމާއަކީ އެ ތައުލީމު އެންމެ ރަނގަޅު ގޮތުގަ ބަލައިގަނެ ކިޔަވަން ރަނގަޅަށް މަސައްކަތްކުރުން. އާދެ، ތައުލީމް ލިބުމުގެ ހައްގާއެކު އަޅުގަނޑުމެންނަށް އެކަން ރަނގަޅަށް ކުރުމުގެ ޒިންމާވެސް އެބައޮތް. އާދެ، ދެން ވިސްނަވާލައްވާ، މަސައްކަތް ކުރުމާ އެ މަސައްކަތަށް އެކަށީގެންވާ އުޖޫރަ. އާދެ، މީ މިހާރު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ވަރަށް ގިނައިން ވަރަށް ބޮޑަށް ވަކާލާތު ކުރުން ފެށިފައިވާ ހައްގެއް. އާދެ، 2008 ވަނަ އަހަރު އަޅުގަނޑުމެންގެ ގަވާއިދު ގާނޫނު އަސާސީއަށް އިތުރު ކުރެވިފައި އެބަވޭ، އެ މަސައްކަތަކާ އެކަށީގެންވާ އުޖޫރައެއް ލިބުމުގެ ހައްގު އާދެ، ކޮންމެ މަސައްކަތްތެރިއަކަށްވެސް ލިބިފަ އެބަ އޮތޭ. ނަމަވެސް، މަސައްކަތާއެކު އަޅުގަނޑުމެން އެ މަސައްކަތް ރަނގަޅަށް އަދާކުރަން އެބަޖެހޭ. ވިސްނަވާލައްވާ، މުދައްރިސެއްގެ ވަޒީފާ، އާދެ، އެ މުދައްރިސްގެ ޒިންމާއަކީ، މުދައްރިސް ކަމުގެ ވަޒީފާ އަދާކުރުމުގެ ހައްގު ލިބޭއިރު، އެ މުދައްރިސްގެ ޒިންމާއަކީ ކުދިންނަށް ރަނގަޅު ތައުލީމެއް ދިނުން. ވިސްނަވާލައްވާ، ފުލުހުންނާ ސިފައިން، އާދެ، އެބޭބޭފުޅުންނަށް އެބޭބޭފުޅުންގެ އުޖޫރަ ދޭން ކަމާމެދު އަޅުގަނޑަކަށް ޝައްކެއް ނެތް. ނަމަވެސް، އެބޭފުޅުންގެ ޒިންމާއަކީ ބާރުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފާ، އަދި ގައުމަށް ވަފާތެރިކޮށް ހިތުން. މިފަދަ ހައްގުތައް އާދެ، މަސައްކަތް ކުރުމާ އުޖޫރާގެ ހައްގާއެކު މިއީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ވަރަށް މުހިއްމު، ވަރަށް ބޮޑަށް އަދާކުރަންޖެހޭ ޒިންމާތަކެއް. އާދެ، އަޅުގަނޑުމެންނަށް އެންމެ ފާހަގަކޮށްލެވޭ ހައްގަކީ ހިޔާލު ފާޅުކުރުމުގެ ހައްގު. އާދެ، ހިޔާލު ފާޅު ކުރުމުގަ ވެސް އެ ހައްގާއެކު ވަރަށް ގިނަ ޒިންމާތަކެއް އެބަވޭ. އިސްލާމް ދީނަށް ފުށުނާރާ ފަދަ ވާހަކަތައް ދެއްކުން. އާދެ، އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމެއް. ޚިޔާލު ފާޅު ކުރާއިރު، އެހެން މީހުންގެ އަބުރާ އިއްޒަތަށް ބަލަން އެބަޖެހޭ. އެއީ މި ހައްގާއެކު އަންނަ ޒިންމާއެއް. މި ޒިންމާ އަޅުގަނޑުމެން ރަނގަޅު ގޮތުގަ އަދާކުރަން އެބަޖެހޭ. ޚިޔާލު ފާޅު ކުރާއިރު، އާދެ، އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގެ 26 ވަނަ މާއްދާގަ ވޭ، ވޯޓު ލުމުގެ ހައްގު. އާދެ، އެމީހެއް ބޭނުން ކެނޑިޑޭޓަކަށް ވޯޓު ލުމުގެ ހައްގު އަޅުގަނޑުމެންނަށް ލިބިފަ އެބަވޭ. މި ވޯޓު ލާއިރު، އާދެ، މި ޚިޔާލު ފާޅު ކުރާއިރު އަޅުގަނޑުމެން އެބަޖެހޭ އެ ބޭފުޅާ މީ އަޅުގަނޑުމެންގެ ގައުމަށް އެންމެ ރަނގަޅަށް މަސްއޫލިއްޔަތަށް އަދާކުރެވޭނެ ބޭފުޅެއްކަން ޔަގީން ކުރަން. ވީމާ، ޚިޔާލު ފާޅު ކުރުމުގެ ހައްގާއެކު އަޅުގަނޑުމެންނަށް އެއާއެކު ވެސް ވަރަށް ގިނަ ޒިންމާތަކެއް އެބަ އާދެ. ވީމާ، އާދެ، ހައްގުތަކާއެކު ޒިންމާތަކެއް އެބަވޭ. އެއީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ދިރިހުރުމުގެ ހައްގާއެކު އެކަމާއެކު ވެސް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ޒިންމާތަކެއްވޭ. ތައުލީމު ހާސިލް ކުރާއިރު ރަނގަޅަށް ތައުލީމު މެންގެ ޒިންމާއެއް. އުޖޫރައަށް މަސައްކަތް ކުރާއިރު، އަޅެ މަސައްކަތުގެ އުޖޫރަ ލިބުމަކީ ހައްގެއް. ނަމަވެސް، އެ މަސައްކަތް އެންމެ ރަނގަޅު ގޮތުގަ ކުރުމަކީ، އެ މަސައްކަތް ކުރާ މީހާގެ ޒިންމާއެއް. ޚިޔާލު ފާޅު ކުރުމަކީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ހައްގެއް. ނަމަވެސް، އެ ޚިޔާލަކީ، އާދެ، އެ ބުނެވޭ ބަހަކީ، މީ މުޖުތަމަޢުގެ ސުލްހަ މަސަލަސްކަމަށް އަރާރުންވާނެ ކަމެއްކަމަށް، އާދެ، އެވަރު ބެލުމަކީ މީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. ވީމާ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، އާދެ، ހައްގުތަކަށް ވަކާލާތު ކުރުމުގެ ކުރިން، އެ ހައްގާއެކު އަންނަ ޒިންމާއެއް ވިސްނާލުމީ ވަރަށް މުހިއްމު ކަމެކޭ. އާދެ، މި ޒިންމާތައް އަދާކުރެވޭނަމަ، އަޅުގަނޑުމެންނަށް މި ހައްގުތަކުގެ ބޭނުން ނުރަނގަޅު ގޮތުގަ ހިފިގެން އެބަދޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.